السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله جعل الصلاة عماد الدين وبرهان صدق الإيمان ونور المؤمنين في الدنيا والآخرة. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمد رسول الله. اللهم صل وسلم على سيدنا محمد وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، عباد الله، فأوصيكم ونفسي بتقوى الله عز وجل، فقد قال ربنا في محكم كتابه: وأمر أهلك بالصلاة واصطبر عليها، لا نسألك رزقا، نحن نرزقك، والعاقبة للتقوى. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ތިޔަ އެންމެ ތަކުންނަށާ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ﷲ އަށް ތަޤްވާވެރިވުމަށާ އެ ކަލާނގެ މަތީން ހަނދުމަކުރުމަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. ﷲ ތަޢާލާ އެ ކަލާނގެ މޫރިތި ފޮތުގަ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އަދި ކަލޭގެފާނުގެ އަހުލުވެރީންނަށް ނަމާދު ކުރުމަށް އަމުރު ކުރައްވާށޭ. އަދި އެކަމުގެ މައްޗަށް ކެތްތެރިވަޑައިގަންނަވާށޭ. ރިޒުޤު ދެއްވުމަކަށް ކަލޭގެފާނުގެ ކިބަޔަކުން ތިމަންރަސްކަލާނގެ އެދިވޮޑައެއް ނުގަންނަވަމޭ. ކަލޭގެފާނަށް ރިޒުޤު ދެއްވަނީ ތިމަންރަސްކަލާނގެ. ރަނގަޅު ނިމުން ވަނީ ތަޤްވާވެރީންނަށޭ. ޢިއްޒަތްތެރި އަޚުންނޭ! ޝަހާދަތުގެ ދެ ކަލިމައަށް ފަހު އަދާކުރަންޖެހޭ އެންމެ މުހިއްމު ވާޖިބަކީ ފަރްޟު ފަސް ނަމާދު. ފަރްޟު ފަސް ނަމާދު އެ ނަމާދުގެ ވަގުތުގަ އަދާކުރުމަކީ މިއީ އެންމެ މުހިއްމު ވާޖިބު. އެ ނަމާދަށް ރައްކާތެރިވެއްޖެ ނަމަ، އަމާންކަމުގެ ބައްރަށް ވާޞިލްވެވުނީކަން ކަށަވަރު. ދެ ދުނިޔޭގެ ފަލާޙާ ކާމިޔާބު އެމީހަކަށް ލިބުނީކަން ކަށަވަރު. އެއީ އިސްލާމް ދީނުގެ ތަނބު. އެއީ ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލަވާނޭ ޢަމަލުވެސްމެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، رأس الأمر الإسلام وعموده الصلاة. މާނައީ، ހުރިހާ ކަމެއްގެ ބޮލަކީ އިސްލާމް ކަމެއް. އޭގެ މާ ތަނބަކީ ނުވަތަ ތަނބަކީ ނަމާދެއް. ލޮބުވެތި އަޚުންނޭ! ނަމާދަކީ ކަނޑައެޅިފައިވާ ވަގުތުތަކެއްގަ އަދާކުރުމަށް މުއުމިނުންގެ މައްޗަށް އަމުރު ކުރައްވާފައިވާ ވަރުގަދަ އަމުރެއް. މާތް ﷲ ވަޙީ ކުރެއްވި، إن الصلاة كانت على المؤمنين كتابا موقوتا. މާނައީ، ހަމަ ކަށަވަރުން ނަމާދަކީ މުއުމިނުތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން އޮތް ފަރުޟެއްކަމުގަ ވެޔޭ. ލޮބުވެތި އަޚުންނޭ! ނަމާދަކީ ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާގެ މައްޗަށާ، ދަތުރުވެރިޔާގެ މައްޗަށާ، ބަލިމަޑުކަމުގަވާ މީހާގެ މައްޗަށްވެސް ފަރުޟު ކުރައްވާފައިވާ މަތިވެރި އަޅުކަމެއް. ހަނގުރާމައިގެ ޙާލަތުގައްޔާ، ބިރުވެރިކަމުގެ ޙާލަތުގަވެސް ނަމާދު ކުރުމަށް ވަނީ އެކަލާނގެ އަންގަވާފަ. ޢިމްރާން ބުނު ޙުސައިނުގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތުގަ، އެކަލޭގެފާނަށް ޖެހިވަޑައިގެންފައިވާ އާލާސްކަންފުޅެއްގެ ވާހަކަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ދެންނެވުމުން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ކޮޅަށް ހުންނަވައިގެން ނަމާދު ކުރައްވާށޭ. އެކަމަށް ކުޅަދާނަފުޅު ނުވެއްޖިނަމަ، އިށީނދެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. އެކަމަށް ކުޅަދާނަވެގެން ނުވާނަމަ، އޮށޯވެވަޑައިގެން ނަމާދު ކުރައްވާށޭ. ޢިލްމުވެރީން ވިދާޅުވާ ގޮތުގަ، އޮށޯވެގެން ނަމާދު ކުރުމަށް ކުޅަދާނަވެގެން ނުވާނަމަ، ނަމާދު ކުރާނީ އެމީހެއްގެ އިޝާރާތުން. އިޝާރާތުން ނަމާދު ކުރުމަށް ނުކުޅެދިގެންވާ ނަމަ، ނަމާދު ކުރާނީ އެމީހެއްގެ ހިތުން. އިމާމު ޝާފިޢީ ފަދަ ޢިލްމުވެރީން ވިދާޅުވާ ގޮތުގަ، ބުއްދި ސަލާމަތުން ހުރި ނަމަ، ނަމާދު ކުރަން ޖެހޭނެ. ނަމާދުގެ ފަރުޟުކަން އެމީހާގެ ކިބައިން ކެނޑިގެން ނުދާނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ކިތަންމެ ބަލިބޮޑުކަމުގަ ވީނަމަވެސް ނަމާދު އެޅުމެއް އެމީހަކަށް ނޯންނާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ މިއާ ޚިލާފު މަންޒަރުތަކެއް އަޅުގަނޑުމެންގެ ތެރެއިން ޢާއްމުވެދާތަން. މީހަކު ހަމަ ބައްޔެއް ވެލާއިރަށް ނަމާދު ދޫކޮށްލާތަން ފެނޭ. ބައެއް މީހުންނަށް ނަމާދު ކުރުން ވެފައިވަނީ އުފުލަން ޖެހިފައިވާ ބޮޑު ބުރައެއްގެ ގޮތުގަ. ބައެއް މީހުން ނަމާދު ދޫކޮށްލަނީ ބަލި ފަސޭހަވުމުން އެ ނަމާދުތައް ޤަޟާ ކުރުމުގެ ނިޔަތް އެމީހެއްގެ ހިތުގަ ބާއްވައިގެން. އެ ބަލީގަ މަރުވެއްޖެ ނަމަ، އެއީ އޭނާއަށް ލިބުނު ޢުޛުރެއްކަމުގަ އެބައިމީހުން ދެކޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މިއީ ވަރަށް ބޮޑު އޮޅުމެއް. މާތް ﷲ ގެ އިންޒާރުގެ ބަސްފުޅު ކަނުލާ އައްސަވާ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ މިފަދައިން، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. މާނައީ، ފަހެ އެބޭކަލުންނަށް ފަހު އެހެން ބަޔަކު އައުވެ، އެއުރެން ނަމާދު ދޫކޮށްލުވެ، އަދި ހަވާ ނަފްސުގެ އެދުންތަކަށް އެބައިމީހުން ތަބަޢަވުވެ. ފަހެ ނިކަން ހުރެ އެއުރެން ހަލާކާ ކުރިމަތިލާ ހުއްޓެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ނަމާދަކީ އަޅުގަނޑުމެންގެ ކަނޑުގަ އެޅިފައިވާ ވަރަށް ބޮޑު ޒިންމާއެއް. އެއީ ﷲ ގެ ޙަޟްރަތުގަ މަތިވެރި ޤަދަރެއް ލިބިގެންވާ މަތިވެރި އަޅުކަމެއް. އިސްލާމް ދީނުގެ މަތިވެރި ބިނާ ޤާއިމްވެފައިވަނީ ނަމާދުގެ މައްޗަށް. އެއީ ﷲ އާ އެކަލާނގެ އަޅާ ގުޅުވައިދޭ ވަރުގަދަ ވާފަށް. އެއީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ފަދައިން މުއުމިނުންގެ ލޮލުގެ ފިނިކަން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅު ކަނުލާ އައްސަވާ. جعلت قرة عيني في الصلاة. މާނައީ، ތިމަން ކަލޭގެފާނުގެ ލޯފުޅުގެ ފިނިކަން ނަމާދުގަ ލެއްވުނޭ. ލޮބުވެތި އަޚުންނޭ! ނަމާދަކީ އިސްލާމްކަމުގެ ދެވަނަ ރުކުން. އެއީ އިސްލާމްކަމާ ކާފިރުކަން ވަކިކޮށްދޭ އިންވެސްމެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، إن بين الرجل وبين الكفر والشرك ترك الصلاة. މާނައީ، ހަމަ ކަށަވަރު މީހާޔާ ކުފްރާ ޝިރުކާ ދެމެދު ވަކިކޮށްދޭ ކަމަކީ ނަމާދު އެޅުމޭ. ލޮބުވެތި އަޚުންނޭ! އަދިވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ނަމާދަށް ރައްކާތެރިވި މީހާޔަށް ޤިޔާމަތް ދުވަހުގަ ނަމާދު ނޫރަކަށް، ބުރުހާނަކަށް، ނަޖާވުމަކަށް ވޭތެ. އެކަމަކު، އެ ނަމާދަށް ރައްކާތެރި ނުވި މީހާޔަށް ޤިޔާމަތް ދުވަހު ނޫރެއް، ބުރުހާނެއް، ނަޖާވުމެއް ނެތެ. އެމީހާ އެދުވަހު ވާނީ ޤާރޫނާ، ފިރްޢައުނާ، ހާމާނާ، އުބައްޔު ބުނު ޚަލަފާ އެކުގައި. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މި ބަސްފުޅުގަ ބަޔާން ކުރައްވާފައިވާ ކަންތަކާމެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. މި ބަސްފުޅުގަ ބަޔާން ކުރައްވާފައިވާ ހަތަރު މީހުންނަކީ ކުފްރާ ޝިރުކުގެ ހަތަރު ބޮޑުން. ނަމާދަށް ފަރުވާކުޑަކޮށް، މުދާ ހޯދުމާ މަސައްކަތުގަ އަވަދިނެތި ވަގުތު ހޭދަކުރި މީހާ ވާނީ ޤާރޫނާ އެކުގަ. ދުނިޔަވީ ކަންކަމުގަ ވަގުތުތައް ހޭދަކޮށް، ނަމާދު އެޅި މީހާ ވާނީ ފިރްޢައުނާ އެކުގަ. ދުނިޔަވީ ޢަމަލުތަކުގަ އަވަދިނެތި ނަމާދު ނުކޮށް އުޅުނު މީހާ ވާނީ ހާމާނާ އެކުގަ. ނަމާދަށްވުރެ ނިދުމާ އަރާމަށް އިސްކަންދީ، ނަމާދު ނުކޮށް ދުނިޔޭގަ އުޅުނު މީހާ ވާނީ އުބައްޔު ބުނު ޚަލަފާ އެކުގަ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޝައިޠާނާ މުސްލިމުން ނަމާދާ ދުރުކުމަށްޓަކާ ވަރަށް ގިނަ ޙީލަތްތަކާ މަކަރުތައް ހަދާ، ދުނިޔެ އެމީހަކަށް ރަންކޮށްދޭތަން ފެނޭ. ޝައިޠާނާއަށް ވެގެންވާނަމަ މުސްލިމުން ނަމާދާ މުޅިން ދުރުހެލި ކުރެވޭތޯ އޭނާ ބަލާނެ. އާދަކޮށް ނަމާދުކުރާ މީހެއްނަމަ، އޭނާގެ ބައެއް ނަމާދުތަކާ ދުރުހެލި ކުރެވޭތޯ މަސައްކަތް ކުރާނެ. މުސްލިމުންގެ ޙާލަތަށް ބަލާއިރު، ގިނަ ބައެއްގެ ނަމާދުގެ ތިލަފަތް ވަނީ މިއަދު ލުއިވެފައިވާތަން. އެމީހެއްގެ ނަމާދުގަ، އެމީހެއްގެ ގާތުގަ ނަމާދަށްވުރެ އިސްކަން ދެވެނީ ދުނިޔަވީ އެހެނިހެން ޢަމަލުތަކަށް. ނަމާދުގެ ވަގުތުތަކާ ދިމާކޮށް ދުނިޔަވީ ޢަމަލުތައް ރާވާ ހިންގާތަން ވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ މަދެއްކޮށެއް ނޫން. ބަންގި ގޮވަމުން ފިހާރަތަކާ ސައި ހޮޓާތައް ލެއްޕި ނަމަވެސް، އެތަންތާނގާ ގިނަ ބަޔަކު ނަމާދަށް ނުގޮސް ތިބޭކަން މިއަދު އަޅުގަނޑުމެން ފާހަގަ ކުރަނީ ހިތާމަޔާ އެކުގަ. ޢިއްޒަތްތެރި އަޚުންނޭ! މިއަދު މިސްކިތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ. ބާޒާރު މަތީގައްޔާ، ކުޅިވަރު ދަނޑުތައް ކައިރީގައްޔާ، އަތިރި މަތީގައްޔާ، ކައިރި ހިސާބުތަކުގަ މިސްކިތްތައް އަޅުގަނޑުމެންނަށް އެޅިފައިވާތަން އެބަ ފެނޭ. މަގުތައް ވަނީ އަލިވެ ހިނގާބިނގާވެ އުޅޭ މީހުންނަށް މިސްކިތަށް ދިޔުމަށް އަމާން ތަނެއްކަމުގަ ވެފަ. ނަމާދު ވަގުތުގަ ރޭޑިއޯޔާ ޓީވީތަކުން ބަންގި ގޮވާ ނަމާދު ކުރުމަށް އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދޭ. ނަމަވެސް، އެކި ކަންކަމުގަ މަޝްޣޫލުވެ ނަމާދު އަޅާ މީހުން މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މަދެއް ނޫން. ލޮބުވެތި އަޚުންނޭ! ބައެއް މީހުން ފަތިސް ނަމާދަށް ކަންނެތްވާތަން އަޅުގަނޑުމެންނަށް ފެންނޭ. ރޭގަނޑުގެ ގިނަ ވަގުތުތައް ފައިދާއެއް ނެތް ބޭކާރު ގޮތުގަ ހޭދަކުރުމަށްފަހު، ފަތިސްވާން ކައިރިވެފަ ވަނިކޮށް ނިދާތަން ފެނޭ. ފަތިސް ނަމާދަކީ ރޭގަނޑާ ދުވާލުގެ މަލާއިކަތުން ބައިވެރިވެވަޑައިގަންނަވާ ނަމާދު. މިއީ މުއުމިނާގެ އީމާންކަން މިނެކިރާދޭ ތަރާދު. ފަތިސް ނަމާދުގެ ބަންގީގަ ގޮވާލެވެނީ، "الصلاة خير من النوم." މާނައީ، ނިދުމަށްވުރެ ނަމާދު ކުރުން ހެޔޮކަން ބޮޑޭ. އެކަމަކު، އަޅުގަނޑުމެންގެ ޙާލުގެ ދުލުން ގޮވާލެވޭ ފަދަ ނަމާދަށް ދިޔުމަށްވުރެ ނިދާފަ އޮތުން މާ ހެޔޮކަން ބޮޑޭ. މިގޮތަށް އަޅުގަނޑުމެން ދެކެން ހެޔޮވާނެތޯ؟ ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، "بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة." މާނައީ، އަނދިރިކަމުގެ ތެރޭގަ މިސްކިތަށްދާ މީހުންނަށް ޤިޔާމަތްދުވަހު ފުރިހަމަ އަލިކަން ލިބޭނޭ ކަމުގެ އުފާވެރި ޚަބަރު ދޭށޭ. ފަތިސް ނަމާދު ނުކޮށް ނިދަން އޮންނަ މީހާގެ ޙާލަތު ބަޔާންކޮށްދެއްވާ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. ރޭ ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ދެބޭކަލުން ވަޑައިގެންނެވިއޭ. އެ ދެބޭކަލުންނާ އެކު ތިމަން ކަލޭގެފާނު ވަޑައިގެންނެވުމަށް އެދިވަޑައިގަތުމުން ތިމަން ކަލޭގެފާނު ވަޑައިގެންނެވީމޭ. ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވުނީ އޮށޯވެ އޮތް މީހެއްގެ ގާތަށޭ. ތިމަން ކަލޭގެފާނަށް ވަޑައިގެންނެވުނީ އޮށޯވެ އޮތް މީހެއްގެ ގާތަށޭ. އޭނާގެ ބޯކައިރީގަ އެހެން މީހަކު ހިލަގަނޑެއް ހިފައިގެން ހުއްޓާ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަތޭ. އޭނާ އެ ހިލަގަނޑު އޮށޯވެ އޮތް މީހާގެ ބޯމައްޗަށް ވައްޓާލާ، އޭނާގެ ބޯ ދެފަޅިއަށް ފަޅާލައޭ. ދެން ކޮޅަށް ހުރި މީހާ އެ ހިލަގަނޑު ނަގައޭ. ބޯ ފަޅާލެވުނު މީހާގެ ބޯ ހަމަ ރަނގަޅުވާއިރަށް، އެމީހާ އެ ހިލަގަނޑު ހިފައިގެން އޭނާގެ ގާތަށް ގޮސް ކުރިން ހެދި ގޮތަށް އޭނާގެ ބޯ ދެފަޅިއަށް ފަޅާލައޭ. ތިމަން ކަލޭގެފާނު މިކަމާ ބެހޭގޮތުން އެ ދެބޭކަލުންނާ ސުވާލު ކުރެއްވީމޭ. އެހިނދު އެ ދެބޭކަލުން ވިދާޅުވިއޭ، އޮށޯވެ އޮތް މީހާއަކީ ފަރްޟު ފަސް ނަމާދުގެ ވަގުތުގަ ނިދާފަ އޮންނަ މީހާއޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ނަމާދު އަޅާފަ ނިދުމުގަ ވަގުތު ހޭދަ ނުކުރައްވާ. ﷲގެ ޢަޛާބުން އަހަރުމެންނާ އަހަރުމެންގެ އަނބިދަރީން ސަލާމަތް ކުރުމަށް ތެދުވެ މަސައްކަތް ކުރަމާ ހިންގަވާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. ހަމަ ކަށަވަރުން ﷲ އަށް މަލާއިކަތަކު ވެޔޭ. ކޮންމެ ނަމާދެއްގެ ވަގުތު ވަނުމުން އެ މަލާއިކަތާ ގޮވާލައްވާނެތި. އޭ އާދަމުގެ ދަރީންނޭ! ތިޔަބައިމީހުންގެ ނަފްސުތަކުގެ މައްޗަށް ރޯކޮށްފައިވާ ފާފައިގެ އަލިފާންތައް ކައިރިއަށް ތިޔަބައިމީހުން ދާށޭ. ފަހެ ނަމާދުކޮށްގެން އެ އަލިފާންތައް ނިއްވާލާށޭ. އިންސާނާޔަށް އޭނާގެ ޙަޔާތުގެ ކޮންމެ ސިކުންތުކޮޅެއްގެ ތެރޭގަ ކިތައް ފާފަޔަށް އަރައިގަނެވޭތޯ އަޅުގަނޑުމެންގެ މި ނިކަމެތި ނަފްސުތަކާ ސުވާލު ކޮށްލައްވާ. މީހެއްގެ އަބުރާ ބެހުމުގަ، މީހަކަށް ފުރައްސާރަ ކުރުމުގަ، ޙަރާމް އެއްޗަކަށް ބެލުމުގަ، ޙަރާމް ގޮތުގަ އެއްޗެއް ހޯދުމުގަ، ޙަރާމް ކަންކަމަށް ވާގިދީ ހިތްވަރު ދިނުމުގަ، މީހަކަށް އަނިޔާވެރިވުމުގަ، މީހަކަށް ލަނޑެއް ދިނުމުގަ، ދެމަފިރީންގެ ޙަޔާތް ބަރުބާދު ކޮށްލުމުގަ، ދެ ރަޙްމަތްތެރީން ހަތުރުވެރި ކުރުމުގަ، މީހަކަށް ނުބައި ނަސޭހަތެއް ދިނުމުގަ، މިފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެންގެ ނަފްސުގެ ކޮންމެ ސިކުންތަކީ އަޅުގަނޑުމެންނަށް ފާފަޔަށް އަރައިގަނެވޭ ވަގުތުތަކެއް ކަމުގަ ވޭތޯ؟ أقول هذا القول وأستغفر الله العظيم لي ولكم فاستغفروه إنه هو الغفور الرحيم. الحمد لله. الحمد لله حمدا كثيرا طيبا مباركا فيه. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن نبينا محمدا عبده ورسوله. ما من طريق خير إلا دلنا عليه، وما من طريق شر إلا حذرنا منه. صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، عباد الله، واتقوا الله واعلموا أن الله مع المتقين. ﷲގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވެލައްވާ. ހަމަ ކަށަވަރުން ﷲ ވޮޑިގެން ވަނީ ތަޤްވާވެރިންނާ އެކުގާކަން ތިޔަބައިމީހުން ދަންނަންވާނެ. ﷲގެ އަޅުތަކުންނޭ، މާތް ﷲ ކަނޑައަޅުއްވާފަވާ ވަގުތުތަކުގަ ފަރްޟު ފަސް ނަމާދު އަދާކުރުމަށް ތިޔަބައިމީހުން ރައްކާތެރިވެލައްވާ. ނަމާދަކީ ހުރިހާ ހެޔޮކަމެއްގެ ތަޅުދަނޑިކަން އަޅުގަނޑުމެން ދަންނަންވާނެ. ﷲގެ ރުއްސެވުމާ ފުއްސެވުމާ ހަމަޔަށް ތިޔަބައިމީހުންނަށް ދަތުރުކުރެވޭނީ ނަމާދުތައް ފުރިހަމަޔަށް އަދާކޮށްގެން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ޖަމާޢަތުގަ ނަމާދު އަދާކުރުމަށް ފަރުވާތެރިވެލައްވާ. އެކަހެރިކޮށް ހުރެ ކުރާ ނަމާދުން ލިބޭ ޘަވާބަށްވުރެ، ޖަމާޢަތުގަ ކުރާ ނަމާދުގެ ޘަވާބު 27 ދަރަޖަޔަށް އިތުރުވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ގޮތުގަ، ޖަމާޢަތުގަ ޢިޝާ ނަމާދު ކުރުމަކީ، ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައިގަ އަޅުކަން ކުރުން ފަދަ މަތިވެރި ޢަމަލެއް. އަދި ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރުމަކީ، މުޅި ރޭގަނޑު އަޅުކަން ކުރުމާ އެއްފަދަވެގެންވާ ކަމެއް. ލޮބުވެތި އަޚުންނޭ، ނަމާދަކީ އަޅުގަނޑުމެންނަށް އަދާކުރަން ޙަވާލު ކުރައްވާފަވާ މަތިވެރި ބޮޑު އަމާނާތެއް. ﷲގެ އަޅާގެ ތެދުވެރިކަމާ، ވަފާތެރިކަމާ، އިޚްލާޞްތެރިކަން ފާޅުވެގެންދާ އަޅުކަމެއް. ހަމަ އެފަދައިން ނަމާދަކީ އޭނާގެ ހިތުގައިވާ އީމާންކަމުގެ ސާފުކަމާ، އޭނާ ﷲ ދެކެ ލޯބިވާ މިންވަރު މިނެދޭ ތަރާދު. އެއީ ﷲ އޭނާއަށް ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކުރާ މިންވަރު ހާމަކޮށްދޭ މިންގަނޑުވެސްމެ. އިންސާނާ މި ކާރޫބާރު ބޮޑު ޙަޔާތުގަ މަސައްކަތުގަ ވަގުތުތައް ހޭދަކުރަމުން ދާއިރު، އޭނާގެ ނަފްސަށް ހިތްހަމަޖެހުމާ ރާޙަތް ބޭނުންވާނޭކަން ކަށަވަރު. ނަމާދަކީ މި ހިތްހަމަޖެހުމާ ރާޙަތް އޭނާގެ ހިތަށް ގެނެސްދޭނޭކަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ބަސްފުޅު ކަނުލާ އައްސަވާ. ألا بذكر الله تطمئن القلوب. މާނައީ، ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަ ކުރުމުން ނޫން ހެއްޔޭ؟ ﷲގެ އަޅުތަކުންނޭ، ލޮބުވެތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް މާތް ﷲ ވަނީ ގަދަވެގެންވާ އަމުރުފުޅަކުން އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ. ފަހެ ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ގިނަ ގިނައިން ދުޢާ ކުރައްވާ. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وصحبه الطيبين الطاهرين. وارض اللهم عن خلفائه الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެއަށް ބިރުވެތިވެ، އިބަރަސްކަލާނގެ އަންގަވާފަވާ ގޮތަށް ފަރްޟު ފަސް ނަމާދާ އެހެނިހެން އަޅުކަންތައް އަދާކުރާ ބައެއްކަމުގަ އަޅަމެން ލައްވާނދޭވެ. އަޅަމެންނަށް ފަރްޟު ފަސް ނަމާދުން ހިތްހަމަޖެހުމާ ރާޙަތް އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. އަޅަމެންނަށް ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ފުދުންތެރިކަން އިބަ އިލާހުގެ ޙަޟްރަތުން ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. ކޮރޯނާ ވައިރަހާ އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ފުރިހަމަ ގޮތުގަ ދަމަހައްޓަވާނދޭވެ. ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަނިޔާ ލިބެމުންދާ މުސްލިމް އަޚުންނާ އުޚްތުން ރައްކާތެރި ކުރައްވާ، އެއުރެންނަށް ނަޞްރާ ކާމިޔާބު މިންވަރު ކޮށްދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފަވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ، އެއުރެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން އަދި އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. عباد الله، اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وأقيموا الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله. މިސްކިތުން ބޭރުގަ ހެދިފައިވާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން ތަރުތީބު ކުރުމަށް ދަންނަވަން. އަދި ޤިބްލަ ކުރިމަތިވާ ގޮތަށް ހުރިހާ ބޭފުޅުން ވެސް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين. فويل للمصلين الذين هم عن صلاتهم ساهون. الذين هم يراءون ويمنعون الماعون. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.